హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీరు చూడబోయేది గండాహతి జలపాతం. దట్టమైన అడవి, కొండ కోనలు, అంతకు మించి మనసును ఆనందడోలికల్లో ముంచేసే సహజసిద్ధ ప్రకృతి సోయగాలు గండాహతి జలపాతం సొంతం. 150 అడుగుల వెడల్పుతో 100 అడుగుల పైనుంచి జాలువారే ఈ వాటర్ ఫాల్ చూడాలనుకునేవారు వర్షాకాలంలో వెళితే జలపాతం చూసేందుకు 2 కళ్ళు చాలవు. బాహుబలి చిత్రంలో గ్రాఫిక్స్లో కనిపించే జలపాతం మాదిరిగా ఇక్కడ సహజసిద్ధ జలపాతం దర్శనమిస్తుంది. మండు వేసవిలో సైతం ఈ జలపాతం కనువిందు చేస్తుంది. ఆంధ్ర, ఒడిశా సరిహద్దు వాసులకు పిక్నిక్ స్పాట్గా మారిన ఈ జలపాతం వద్ద చల్లటి వాతావరణం ఉంటుంది. రోజంతా సేద తీరేందుకు అనువైన ప్రాంతం. అడవి అందాలతో పాటు ఎత్తైన కొండల నుంచి జాలువారే జలసోయగాలు చూడముచ్చట గొలుపుతాయి. జలపాతం కింద చేరి కేరింతలు కొడుతూ ఆడుతూ పాడుతూ స్నానాలు చేస్తే ఆ అనుభూతే వేరు. ఇది గండాహతి వాటర్ఫాల్. గజపతి జిల్లాలోని పర్లాకింకి సమీపంలో ఈ వాటర్ఫాల్ ఉంది. 108 అడుగుల ఎత్తు నుంచి కిందకి వాటర్ జాలువారుతుంది. దూరంగా పంట పొలాలు, అదే ఏకశిలా పర్వతం సీతకొండ ఉత్తర దిశ నుంచి కనిపించే దృశ్యం ఇది. అదే గండాహతి గ్రామానికి 2 కిలోమీటర్స్ దూరంలో ఈ వాటర్ ఫాల్ ఉంటుంది. ఈ సోయగాల జలపాతం చూడాలనుకుంటున్నారా? అయితే శ్రీకాకుళం సమీపంలోని ఒడిశా సరిహద్దులోకి వెళ్దాం. ఎందుకంటే ఈ గండాహతి జలపాతం అక్కడే ఉంది. ఒడిశా రాష్ట్ర వాసులతో పాటు విశాఖ, విజయనగరం, శ్రీకాకుళం జిల్లాల్లోని నర్సనపేట, టెక్కలి, పలాస, పాతపట్నం, ఎలియపుట్టి, చేపర వంటి ప్రాంతాల నుంచి ఈ జలపాతం చూసి సేద తీరేందుకు పెద్ద సంఖ్యలో తరలి వస్తారు. ఆదివారం వచ్చిందంటే చాలు కాకులు దూరని కారడవిలో ఉన్న ఈ ప్రాంతం ఒక్కసారిగా జనారణ్యంగా మారిపోతుంది. ఒడిశాలోని గజపతి జిల్లా పర్లాకిండికి 26 కిలోమీటర్ల దూరంలో ఈ జలపాతం ఉంది. విశాఖ నుంచి వెళ్లవలసిన వారు ఉదయం 5:20 విశాఖ రైల్వే స్టేషన్ నుంచి బయలుదేరే గుంటూరు ప్యాసింజర్ రైలు ఎక్కి 4 గంటలు ప్రయాణిస్తే 10 గంటలకు పర్లాకిండి చేరుకోవచ్చు. అక్కడి నుండి ప్రత్యేకంగా ట్రావెల్ వెహికల్ బుక్ చేసుకుంటే ఇక్కడికి 26 కిలోమీటర్ల దూరంలోని గండాహతి జలపాతం వద్దకు చేరుకోవచ్చు. లేక ద్విచక్ర వాహనం, కారు వాహనంపై విశాఖ నుంచి వెళ్లవలసిన వారు శ్రీకాకుళం బైపాస్ మీదుగా నర్సనపేట వద్ద జాతీయ రహదారిలో ఎడమవైపు తిరిగి తిలారు, చల్లపేట, సారూకోట, నవతల, పాతపట్నం మీదుగా పర్లాకిండి చేరుకుని అక్కడి నుంచి కుడివైపు రోడ్లో వెళితే జాజ్పూర్, సీతాపూర్, సెంచురియన్ యూనివర్సిటీ పక్క నుంచి 7th మైల్ ఉప్పలాడ మీదుగా అడాసింగ్ వెళ్ళి అక్కడ కుడివైపుకి తిరగాలి. అక్కడి నుంచి 15 నిమిషాలు ప్రయాణిస్తే గండాహతి గ్రామం వస్తుంది. గ్రామానికి కొద్ది దూరంలో జలపాతం వద్దకు వెళ్లేందుకు ఎడమవైపు రోడ్డు ఉంటుంది. ఆ రోడ్డులో 1 కిలోమీటర్ ప్రయాణిస్తే వాటర్ ఫాల్ వద్దకు చేరుకోవచ్చు. విశాఖ నుంచి 200 కిలోమీటర్లు, శ్రీకాకుళం నుంచి 100 కిలోమీటర్ల దూరంలో ఈ జలపాతం ఉంటుంది. శ్రీకాకుళం జిల్లాలోని పలాస నుంచి 24 కిలోమీటర్ల దూరంలో ఈ గండాహతి జలపాతం ఉంటుంది.
ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కిందన్న బెల్ సింబల్ క్లిక్ చేయండి.